29 މިނިޓް، 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިން މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިއަދު ކުރިން މި ގެންދަނީ 29 މިނެޓުގެ 132 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުމެން މި ޕްރޮގްރާމް މި ގެނެސްދެނީ ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 2 ޖަހާއިރު. އަދި އަޅުގަނޑާއެކު މިއަދު ސްޓޫޑިއޯ ވަޑައި މި ތިއްބެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ އަދި އަޅުމެންގެ އަޚް ރޭޝަން. ރޭޝަން ކިހިނެއްތޯ؟ ރޭޝަންއަކީ އަޅުމެންގެ މި ޕްރޮގްރާމް އަދި ހަމަ އާ ބޭފުޅެއް އިނގޭތޯ. އަނެއް ދާރިސް ޓީވީގެ އާ ބޭފުޅެއް އެހެންނަމަވެސް މި ޕްރޮގްރާމަށް އާ ބޭފުޅެއް. މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޕްރޮގްރާމަށް ދަޢުވަތު އެރުވާފަ. ރޭޝަން އަނެއް ކިހިނެއްތޯ މި ރޯގާ؟ އަޑު ދެއްތޯ؟ އަޑު މިހިރީ މުޅިން ގޮއްސަ އިނގޭތޯ. ހަމަ ރޯގާގެ ކަންތައްގަނޑު މި. މިއަދު ވާގޮތަކީ ރޯގާ މި ދެން އަނެއް ހަމަ މައުޟޫއެއް މި އިނގޭތޯ ރޯގާ މައުޟޫއަކީ ވެސް. އެއީ އަޅުގަނޑުމެންނަށް އެއްކަ ކުރީގަ ރޯގާ ޖެހުނީމަ ދެން ގާތްގަނޑަކަށް ﷲ ރަޙްމަތުން ހަމަ ހަތަރު ދުވަހުން ފަސް ދުވަހުން އެ ރަނގަޅުވެ ނުވަތަ މައިތިރިވޭ. ޕެނަޑޯލް ކާލީމަ ރަނގަޅުވޭ ދެއްތޯ؟ ނުކެޔަސް ބައެއް ފަހަރު އިނގޭތޯ. ބައެއް ފަހަރު ބޭސް ނުކެޔަސް ހަމަ މައިތިރިވާނެ. ދެތިން ދުވަސް. މިހާރު ދެން ވާގޮތަކީ ބޭސް ކެޔަސް 2 މަސް، 3 މަސް، 4 މަސް އެބަވޭ ހަމަ. އަނެއްކާ ރޯގާ މިހާރު ހަމަ ފެތުރޭލެއް ވެސް ވަރަށް އާންމުވެއްޖެ އިނގޭތޯ. ވަރަށް އާންމުވެއްޖެ. އަދި މި އަނެއް ކޮވިޑަށް ފަހުގަ އަރުދަސް ރޯގާ ދިގުލާ ވާކަމަށް ހުރިހާ އެންމެންވެސް ދައްކާ ހަމަ މުޖުތަމަޢުތެރޭ ދެއްކޭ ވާހަކައެއް މި. މިއާއެކު ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ވަރަށް ވިއްސާރަ ވެއްޖެ ނޫންތޯ މި ދޭތެރޭ. ވިއްސާރަ މޫސުމަށް ފަހުގަ ހަމަ ރާއްޖޭގަ ރޯގާ އާންމުވޭ. އޭ ގާތްގަނޑަކަށް މި ހަމަ ކޮންމެ އަހަރަކުވެސް ހަމަ ތަކުރާރުވާ ކަމެއް މި ހަމަ ސިއްހީ ދާއިރާއިން ވެސް ފާހަގަކުރާނެ. ވިއްސާރައާ ގުޅިގެން ދެން ފަހުން މަދިރި ފަނި އުފެދުމާ ކަންކަން ވެސް ހަމަ ގިނަވެ މަދިރި ގިނަވުމާ އެހެންވީމަ މަދިރިއަށް ބޭސް ޖެހުމާ. އަސްލު އަޅުގަނޑުމެން އާންމު ސިއްހަތަށް އަޅުގަނޑުމެން ރައްކާތެރިވާނަމަ ފުދޭވަރަކަށް ހަމަ މިކަމުގެ ހައްލެއް ލިބިގެން ދާނެ. ދެން ﷲ ތަޢާލާ ޝިފާ ދެއްވާނެ. ރޭޝަން މި އަނެއް ވަރަށް ގިނަ މީހުން ދެން މި ބުނޭ އިނގޭ މި ކޮވިޑުގަ މި ޖެހި މި ވެކްސިންގެ ސަބަބުން ވެގެން އުޅޭ ކަމެކޭ. އެކަމަށް ޑޮކްޓަރުން މި ވިދާޅުވަނީ އެހެނެއް ނޫން އިނގޭ. ޑޮކްޓަރުން ވިދާޅުވަނީ ހަމަ އެއީ އެހެނެއް ނޫނޭ މި ވަނީކީ ހަމަ. ހަމަ މި ރޯގާ ދެއްތޯ ބައެއް ބޭފުޅުން ބުނާނެ ޝޭޚް ވިދާޅުވި ގޮތަށް ހަމަ މި މަތިން ވިލާލާފިޔާ ދެން ރޯގާގެ އަލާމާތްތައް ފެންނަން ފަށާނެ. އިނގޭތޯ ހަމަ މި ވާހަކައިގެ މޫސުމާ ގުޅިފޭ ހުންނަނީ. ކޮންމެ ވިއްސާރަ ނުވެ ހުނަސް އަދި ވިލާ ނަގާ ކަމެއް ވެއްޖެ ކަމަށް ވަންޏާ ހަމަ ވާހަކައިގެ މި ބަލި. އެކަމް ރޭޝަން ހަމަ އަނެއް އަލީ އެ ފާހަގަކުރި ފަދައިން މިހާރަކަށް އައިސް މި ރޯގާ ޖެހިއްޖެ ހަމަ ވަރަށް ދިގުލާ އެބަ. ތަފާތު. މިހާރު އަނެއް ކުރިން ފަހަރަކު އަޅުގަނޑު ހީވަނީ ދެން އަޅުގަނޑު އަނެއް މި ސިއްހަތު ޕްރޮގްރާމަށް އެރިއިރު ޑޮކްޓަރު ވިދާޅުވި އެއްކަ މި ވައިރަސްއާ ބެކްޓީރިއާ އެއްޗެއްގެ ރެސިލިއެންސް ދެއްތޯ ވާހަކައަކީ އެމީހުން އަޅުމެން ކާ ބޭހަށް ނުގުޑާތީވެ. އެ ވާހަކަ އެމީހުން މިހާރުގެ ބަލި ނުގުޑަނީ ދެއްތޯ؟ ވޭރިއެންޓް ދެއްތޯ؟ މި ކިޔާ އަޅުމެން މި ކިޔާ ވޭރިއެންޓް އެއަށް ނުގުޑަނީ އަސްލު. ނުގުޑާތީ މި އަސްލު މި ވާހަކަ އެޑްވާންސް ވީތޯ؟ މާ އެޑްވާންސް އިނގޭތޯ. ބައްޔެއް ވާހަކައިގެ އަޅުމެން ކާ ބައްޔެއް ނުގުޑަނީ. އެހެން ބޭސް އެޑްވާންސް ކޮށްގެން ވާނެ. ބޭސް ހަމަ އެޑްވާންސް ކުރަން ޖެހޭނެ. އެ ދެން ވަގުތު ނަގާ ކަމެއް ވާހަކަ. އާ ބޭހެއް އައުމަކީ ދެން އަޅުގަނޑު ހީވަނީ އެތައް ދުވަހެއް ދިރާސާއެއް ކޮށްގެން ވަރަށް ފަހުން އަންނަ އެއްޗެއް ވަރަށް އަދި އިންޝާﷲ ހެޔޮގޮތްތަކެއް މެދުވެރި ކުރައްވާނެ އިންޝާﷲ. ޝޭޚް އަޅުމެންގެ މިއަދުގެ މައުޟޫއެއް އެބައޮތް ވަރަށް މުހިންމު މައުޟޫއެއް. މިއަދުގެ މައުޟޫއަކީ މުޞީބާތްތަކަށް ކެތްތެރިވުން އިނގޭތޯ. ދެން މިއަދުގެ މައުޟޫގަ ޝޭޚް އަޅުގަނޑަށް ހަމަ މި ވަރަށް ބޮޑަށް އެދެން ޝޭޚް މި މައުޟޫގަ ވަރަށް ބޮޑަށް ތަފްސީލުކޮށް ވާހަކަފުޅު ދައްކަވަން. އެއީ އަޅުގަނޑަށް ދެން ހަމަ ދެންނެވޭނީ މިހާރު ކޮންމެ އިންސާނަކަށް ރޭޝަން ހަމަ ކުރިމަތިވާ ކަމެއް މުޞީބާތެއް ދެއްތޯ. އަނެއް ކިތަންމެ އަޅުވެރިޔަކަސް، ކިތަންމެ ތަޤްވާވެރިޔަކަސް، އަދި ކިތަންމެ ރަނގަޅު މީހަކު ހުންނަސް މުޞީބާތްތައް ކުރިމަތިވާނެ ކޮންމެ މީހަކަސް ދެއްތޯ. އެހެނަސް މީގަ ނުކުތާއަކީ ރޭޝަން މީހަކީ މި މުޞީބާތްތައް ކުރިމަތިވެއްޖެ އެއަށް ޓެކްލް ކުރާނެ ގޮތް އެނގުން. ނޭނގުމުގެ ސަބަބުން ދެއްތޯ އަޅުމެން ގޮސް. ނޭނގުމުގެ ސަބަބުން ދެން ދިރިއުޅުމުގަ ދިމާވާ ކަންތައްތައް މި ކޮންޓްރޯލުން ނެއްޓި އެމީހާ އަތުން ގޯސް ހެދި. އާދެ، އާދެ. ޝޭޚް، މައްސަރަކަށް މި މައުޟޫ ހުޅުވާލަ. އަލީ އަނެއްކާ މައުޟޫގެ ތެރެއިން ވާހަކަ ދައްކާލާއިރު އަޅުގަނޑު ހަމަ ވިސްނާލަން ބޭނުންވާ މިހާރު އާންމު އިނގޭތޯ ހަމަ ދޫމަތީ ލަފްޒެއް މި ޑިޕްރެސް ވެގެން އުޅުނީ. އެންޒައިޓީ ޑިޕްރެޝަން ދެއްތޯ؟ މާ އާންމު ކަމެއް މިހާރު. ދެން އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ހަމަ އޭގަ ހުރެދާނެ ޑޮކްޓަރީ ފަރުވާއަށް ހަމަ ބޭސް ކުރަން ޖެހޭ ފަރާތްތައް ތިބޭނެ. އެކަމާ ދެކޮޅަކަށް ނޫން. ބައެއް މީހުންނަށް ހަމަ މީގަ އިތުރު ފަރުވާ ބޭނުން ވާނެ. އެކަމަކު އަސްލު މި ހުރިހާ ކަމެއް ގުޅިފަ އަޅުގަނޑުމެންގެ ޢަޤީދާ. އަދި ތި ފާހަގަކުރި ފަދައިން މި މުޞީބާތަށް ކެތްތެރިވުމުގެ ވާހަކަ މި އަންނަނީ އިނގޭތޯ. ކެތްތެރިކަމަކީ އެއީ ދީނުގަ އޭގެ ދަރުމައާ ޘަވާބު ނުހަނު މަތިވެރި ކުރައްވާފަވާ ކަމެއް. އިނގޭތޯ. މިސާލަކަށް ބަލަމާ ހިނގާ، އަޅުކަންތައް ތެރެއިން ރޯދައިގެ އަޅުކަމަށް ކެތްތެރިކަމުގެ އަޅުކަމޭ ނަންދެވިގެންވޭ. އެއީ އެ އަޅުކަމުގަ ކެތްތެރި ވާންޖެހޭލެއް ބޮޑުކަމު. އެއީ ނުކައި ނުބޮއެ ދުވާލުގެ ހޫނުގަ ނުވަތަ މަސައްކަތުގަ އުޅެމުންދާއިރުގަ ކެތްތެރި ވާންޖެހޭ. އަޅުގަނޑުމެން ދީން އަޅުގަނޑުމެންނަށް ފަރުޟު އަޅުކަމުގެ ތެރެއިން ވެސް ކެތްތެރިކަން އެބަ ދަސްކޮށްދޭ. އިނގޭތޯ؟ މިއާއެކު އަޅުގަނޑު ޕްރޮގްރާމް ފަށަމުން ދަންނަވާލަން ބޭނުންވަނީ، މުއުމިނަކަށް މި ދިރިއުޅުމުގެ ހަޔާތުގަ ދިމާވާ ހުރިހާ ކަމަކީ ވެސް ހެވެކޭ. މިހެން ދެންނެވިން ބައެއް މީހުން ބުނާނެ ކިހިނެއް ހެވަކަށް ވާނީ؟ ތިމަންނަ މިއުޅެނީ މުސާރަ ދަތިވެގެންނޭ. މިމާ ކަރަންޓު ބިލް އަނެއްކާވެސް ބޮޑޭ. އަނގަޔާ ދާ ދިމައެއްނުވޭ. މިހާރު މިއުޅެނީ ކާބޯތަކެތި އަގުބޮޑުވެގެންނޭ. އޭގެސް މުޅިއަކުން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ރަނގަޅު ވާހަކައެއް ހެނެއް. ކާބޯތަކެތި ވާހަކަ އަޅުގަނޑު ހަމަ ހަނދާންވަނީ އަލީ މި ލުނބޯ ކިލޯ މިދިޔަ މަހު ހުރިއަކުން މި މަހު ހުރި. އަލީ ހަމަ އޭގެ ޕޯސްޓެއް ޖެހި ދެއްތޯ. 200 ރުފިޔާއިން އެރީ އިނގޭތޯ އޭގެ އަގު ކިލޯއެއް. އެހެނަސް ފަހުން އަޅުގަނޑު ހަމަ ދިޔައިރުގަ 60އަކަށް ރުފިޔާ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު އަދި މިއުޅެނީ ރާއްޖޭގެ ދަރަންޏާ ޑޮލަރުގެ ހާލަތާ އެއްޗިހި ރަނގަޅުވެގެނެއް ނޫން. އެކަމަކު ހަމަ ޝިޕްމަންޓް ބަދަލުވީމަ އަގުވެސް ހެޔޮވާތަން ވެސް އެބަ އާދޭ. އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން އުޅުނު ޙަދީޘަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، "عجبا لأمر المؤمن." މުއުމިނެއްގެ ކަންތައްތަކަކީ ވަރަށް ޢަޖައިބު ކުރުވަނިވި ކަންތައްތަކެއް. އިނގޭތޯ؟ "إن أمره كله خير." އޭނާގެ ކޮންމެ ކަމަކީ އޭނަ ވަރަށް ހެވެކޭ. މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅެއް. އަދި އެ ހެޔޮކަން ނުލިބޭ އެފަދަ މުއުމިނަކަށް ނޫނީ، އީމާންވާ މީހަކަށް މި ހެޔޮކަން މި ލިބެނީ. އޭނަ އެދޭ ފަދަ، ހިތް އެދޭ ފަދަ ރަނގަޅު ކަމެއް ލިބިއްޖެ ނަމަ އޭނަ ﷲ އަށް ޝުކުރުވެރިވޭ. ﷲ ތަޢާލާ ވަޙީކުރަނީ ތިޔަބައިމީހުން ޝުކުރުވެރިވާނަމަ ތިޔަބައިމީހުންނަށް ނިޢުމަތްތައް އިތުރު ކޮށްދެއްވާނެ. އޭނާއަށް ދަތި އުނދަގުލެއް މިއަދުގެ މައުޟޫގެ މިތަކަށް މުޞީބާތެއް ޖެހިއްޖެ ނަމަ އޭނަ ކެތްތެރިވޭ. ކެތްތެރިވާ މީހާގެ ދަރުމަޔާ ޘަވާބު މަތިވެރިވެގެންވޭ. އެހެންވީމަ ދެކޮޅުން ކުރެ ކޮންމެސް އެއްކޮޅަކަށް މި ލައްވާލަނީ. ހިތް އެދޭ ކަމެއް ނުވަތަ ހިތް ނޭދޭ ކަމެއް. އެ ދެ ކަމުގަ ވެސް އޭނާއަށް ހުރި ހެޔޮކަން ބޮޑުވެގެން ވޭ. އެކަމް މުއުމިނުންނަށް ހެޔޮކަން މިއޮތީ. ނެރޭޝަން މި އަނެއް ދަތި އުނދަގޫ ކަންތައްތަކާ ޖެހުނީމަ ބޮޑަށް މި ކަމެއް މި އަންނަނީ ދެއްތޯ؟ ވާހަކަ އާއްމުކޮށް ޝޭ ވިދާޅުވި ގޮތަށް މިސާލަކަށް އާއްމުކޮށް އަޅުގަނޑުމެން ކިޔަނީ ދިރިއުޅުމުގަ ގުޅިފަހުރި ކަންތައްތައް ދެއްތޯ؟ މި ދުނިޔެމަތީގަ ވާހަކައިގެ ލާރި އެންމެ ފުރަތަމަ ކަމަކަށް ވާހަކައިގެ މުސާރަ. އެކަމް ޝޭ ވިދާޅުވި ގޮތަށް މީގެ އަހަރެއް ކުރިން 20,000 ރުފިޔާ ލިބުނު މީހާ ހަމަ ދަތި ހާލުގަ، ހަމަ އޭނައަށް އަދި 40,000 ރުފިޔާ ލިބުނަސް އަދިވެސް ހަމަ ދަތި ހާލުގަ. އެ އަންނަނީ ވާހަކަ ލިބޭ އެއްޗަކުން އަނެއް މެނޭޖް ކުރަން ވެސް ނޭނގެނީ ދެއްތޯ؟ އެ ކޮންމެ ތި ވިދާޅުވި ގޮތަށް މި އެއްޗެހިގެ އަގު ބޮޑުވެގެންނެއް ވެސް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެން މިކިޔާ ކޮންޓެންޓްމަންޓް ނީންނަނީ ވާހަކައަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި އެއްޗަކަށް މިންވަރު ކުރި އެއްޗަކަށް އެ ރުހިގެން އޭގެ އެތެރެ. އެކަމް އަނެއް އަޅުގަނޑު މިހެން މި ވާހަކަ ދެއްކީމާ ހަމަ ބައެއް މީހުން ބުނާނެ ހަމަ އިންފްލޭޝަންއަކީ ހަގީގަތެކޭ. ތަކެތީގެ އަގު ހަމަ އުފުލެމުން. އަޅުގަނޑުމެން އެ ހަގީގަތާ ދެކޮޅީކީ ނޫން. އެކަމަކު އަޅުގަނޑުމެން މިގެންގުޅޭ މުދަލުގަ ﷲ ތަޢާލާ ލައްވާ ބަރަކާތް. އިނގޭތޯ؟ އަނެއްކާ އަލީ އަޅުގަނޑު ހަމަ ޑެއިލީ މި ޚަބަރުތައް ނޫސް ހެޑްލައިންތަކާ އެއްޗިހި، ޚަބަރުތައް ހެޑްލައިންތައް އަޑުއަހާލާއިރު ހިތަށް އަރާ، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދީނާ މެދު ވިސްނޭ ވަރު ވަރަށް މަދޭ. އިނގޭތޯ؟ މިހާރު މުޅިންވެސް މި ދެއްކެނީ އިޤްތިޞާދު ދަށްވާ ވާހަކަޔާ، ތަކެތީގެ އަގު އުފުލޭ ވާހަކަޔާ، މި ހުރިހާ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީވެ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ރިޒުޤު ދެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ކީރިތި ޤުރްއާންގަ ވަޙީ ކުރަނީ، "وفي السماء رزقكم." ތިޔަބައިމީހުންގެ ރިޒުޤު ވަނީ އުޑުން، އެ ﷲ ތަޢާލާ ބާވާލައްވާ އެއްޗެއްގެ ގޮތުގައި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގައި ވަނީ، މައިމީހާގެ ބަނޑުގަ 43 ވަންދެން އެމީހާ ލެއްވުމަށްފަހުގަ ދެން ރަޙިމުގެ މަލާއިކަތަށް، އިނގޭތޯ، އެ ފުރާނަ އެޅުމުގެ މަލާއިކަތަށް ފޮނުއްވަވާ ހަތަރު ކަމެއް ލިޔުމަށް އަމުރު ކުރައްވާ ހިނދުގަ އަމުރު ކުރަނީ އޭނާގެ ޢުމުރަށް، އޭނާގެ ރިޒުޤަށް، އޭނައަކީ ބާއްޖަވެރިއެއްތޯ ނުވަތަ އަބާއްޖަވެރިއެއްތޯ ލިޔުއްވަން. އަޅުގަނޑުމެންގެ ހުރިހާ އެންމެންނަށް ވެސް އެނގޭ އަޖަލު ހަމަ ނުވަނީސް މަރުނުވާނެކަން. އިނގޭތޯ؟ އެ އަމިއްލަ މަރުވާން އުޅުނަސް މަރުނުވާނެކަން. އަދި ކިތަންމެ ބަލިވިޔަސް ﷲ ތަޢާލާ ދިގު ޢުމުރެއް ދެއްވާ މީހާ ބަލި އެނދުގަސް ކިތަންމެ ދުވަހަކުވެސް އޮވެދާނެކަން. އެކަމް ގިނަ މީހުން ހަނދާން ނެތިފަ ހުރި ﷲ ތަޢާލާ ދެއްވާ ރިޒުޤެއް އަޅުގަނޑުމެން ކައިބޮއެގެން މިއުޅެނީ. މި ހަމަ މުޅިން ހީވަނީ ކޮންމެސް ސިޔާސީ މީހަކު ދޭ އެއްޗެއް ނުވަތަ އަޅުގަނޑުމެންގެ ސިޔާސީ ކޮންމެސް ކަމަކާ ގުޅިފައި ނުވަތަ ގައުމުތަކުގެ ގުޅުންތަކެއް އެއްވެސް ސަބަބުތަކާ ގުޅިފަ ހުންނާނެ. އަޅުގަނޑު އެކަމާ ދެކޮޅެއް ނުދެމޭ. ދެން އެފަދަ އިންފްލޭޝަންއާ ތަކެތި އަގު އުފުލުމާ މިކަންކަން އަންނާނެ. އެކަމަކު އަސްލު ހަގީގަތަކީ މި ބިމުގަ އަޅުގަނޑުމެން ކައިބޮއެ ހަދާ ރިޒުޤަކީ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވި ރިޒުޤެއް. އެއިލާހު ރޯދަ ނުކުރެއްވި އެއްޗެއް އެއްވެސް މީހަކު ނުކާނެ. އެއިލާހު މިންވަރު ކުރެއްވި ރިޒުޤު ހަމަވެގެން ނޫނީ އޭނަ ޢުމުރު ހަމަ ނުވާނެ. އަޅުގަނޑު ދެން ވަރަށް ބޮޑަށް އަނެއް ގަބޫލު ކުރެވޭ އިނގޭތޯ. އާއްމު ގޮތެއްގަ މީހުންނަށް ދެން މި ކަންކަން މި ލައިގަންނަން ނުވަތަ މި ހިތާމަޔާ ތި ވިދާޅުވި ޑިޕްރެޝަނާ މި ކަންކަން މި ލައިގަންނަނީ ބޮޑަށް ހަމަ މާލީ ހާލަތާ ވަރަށް ބޮޑަށް ގުޅުން ހުރޭ އިނގޭތޯ. ޚާއްޞަކޮށް މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ދެއްތޯ؟ ވަރަށް ބޮޑަށް މާލީ ހާލަތާ އޭނާ މި ކަންކަމާ ވަރަށް ބޮޑަށް ގުޅުން ހުރޭ. އެހެންވެސް ވަރަށް ގާތް މީހަކު ނެތި ދިޔައިމަ ދެއްތޯ؟ މިސާލަކަށް އޭނަގެ އަނބިމީހާ ދަރިފުޅު. އަޅުގަނޑު ދެންމެ ދެންނެވި ވާހަކަ އާއްމު ހާލަތުގަ ވާހަކަ މިހެން ކަނެކްޝަން އިނދޭ. އެހެނަސް އަޅުގަނޑުމެންނަށް ދެންމެ ޝޭޚް ވާހަކަފުޅުން ދެންމެ އިވިގެން އެދިޔައީ ރިޒްޤު ދެއްވަނީ ﷲ ކަމަށާ. އެ ވާހަކަ ކޮންމެއަކަސް އެ ކަނޑައެޅިފަ އިން މިންވަރެއް ނުވަތަ އެ ﷲ ކަނޑައަޅާފަ އިން ވަރެއް އޭނަ މަރުވުމުގެ ކުރިން އޭނަ އެ ލިބޭނެކަން އެއީ ޔަގީން ކަމެއް އެއްތަ؟ އެހެނަސް އަޅުގަނޑުމެން އެއަށް އީމާން ވެވޭތޯ ނުވޭތޯ މި ސުވާލަކީ. ބައެއް ބޭފުޅުން އޭގެ އަނެއްގަތަން މި އަނެއް ކޮޅަށް ވެސް ޝޭހު ނަންގަވާ. ދެއްތޯ މިސާލަކަށް ރިޒްޤެއް އަޅުގަނޑަށް ލިބިފައިން އެއްޗެކޭ. ދެން އޭނެ ބުނާ އެއްޗަކީ އަނެއް މި މަސައްކަތް ކުރަނީ މީ އަޅުގަނޑަށް ލިބިފައިން އެއްޗެކޭ. ދެން އަޅުގަނޑަކަށް މިއަށްވުރެ އިތުރަކަށް މަސައްކަތެއް ނުކުރަން އިތުރު އެއްޗެއް ހޯދާކަށް. މީ އަޅުގަނޑަށް ލިއްވާފައިން އެއްޗެކޭ. އެހެންވެ، އެކަލަ އިތުރަށް މަސައްކަތް ނުކުރާން ވެސް ބައެއް މީހުން އޭގެ އަނެއް ކޮޅަށް ވެސް އޭތި ނަގޭ ދެއްތޯ. ދެން އަނެއް އެ ވަރަށް މުހިއްމު ނުކުތާ އަސްލު މި ވާހަކަ ދައްކާ. އެއީ ބައެއް ބޭފުޅުން ވިދާޅުވާނެ، ވަކި މަސައްކަތެއް ނުކުރިޔަސް، ﷲ ލިޔުއްވާ ހުރި އެއްޗެއް އަހަންނަށް ލިބޭނެ. އެހެން ވާ ކަމެއްތޯ ކިހިނެއްތޯ އެކަން ވަނީ؟ އަދި މީގަ ހަމަ އިނގޭތޯ މީހާ ގޭގަ އޮތަސް، ކަނޑުމައްޗަށް ނުކުމެ މަސް ބާނަން ހުއްޓަސް، އަދި ދަނޑުމަތީގަ ހުއްޓަސް، ﷲ ތަޢާލާ އޭނަ ލެއްވި ރިޒްޤެއް ލިބޭނެ. އެކަމަކު ހަމަ އެ އިލާހުއޭ އަޅުގަނޑުމެންނަށް އަމުރު ކުރެއްވި ރިޒްޤު ހޯދުމަށް މަސައްކަތް ކުރަން. އެ އިލާހުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އުނގަންނައިދެއްވީ ރިޒްޤު ހޯދުމުގެ މުހިއްމުކަމާ މީހާ ހޯދާ އެންމެ ހެޔޮ ރިޒްޤަކީ އޭނާގެ ދެއަތުން ކުރާ ޙަލާލް މަސައްކަތްކަން. އެހެންމަ ރިޒްޤު ހޯދަން މަސައްކަތް ނުކުރުމަކީ ދީނާ ޚިލާފު ކަމެއް. އެކަމް އޭނާ ކިތަންމެ މަސައްކަތް ކުރިޔަސް އޭނާއަށް ﷲ ތަޢާލާ އެ މިންވަރު ކުރެއްވި ރިޒްޤު އޭނާ މި ދުނިޔޭގަ ވަނީ. އަނެއްކާ ރިޒްޤު ވަނީ މީސްތަކުންގެ މެދުގަ ބައްސަވާފަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެންމެންނެއް މިލިއަނަރުންނަކަށް ނުވާނެ. އެންމެންނެއް ނިކަމެތިންނަކަށް ވެސް ނުވާނެ. އިނގޭތޯ؟ މުޖްތަމަޢުގަ މިސާލަކަށް 10 މީހުން 100 މީހުން ގުނާލާ އެންމެން ބަލި މީހުންނަކަށް ވެސް ނުވާނެ. އަދި އެންމެންނަކީ ގަދަވެ ސަލާމަތުން ތިބި މީހުންނަކަށް ވެސް ނުވާނެ. އެހެންވީމަ ﷲ ތަޢާލާ ކީރިތި ޤުރްއާންގަ ވެސް ވަޙީ ކުރަނީ ތިމަން އިލާހުއޭ އެބައިމީހުންގެ މެދުގަ އެބައިމީހުންގެ ދިރިއުޅުން ބައްސަވާފަނީ. ދިރިއުޅުމުގެ އެކި ޙާލަތު އެކި މީހުންނަށް ލެއްވީސް ﷲ ތަޢާލާ. އިނގޭތޯ؟ އެކަމަކު އެ ރިޒްޤާ އެ ދިރިއުޅުމުގެ ޙާލަތަށް މަސައްކަތް ކުރަން ވެސް މި ދީނުގަ އަންގާފަނީ. އެހެންވީމަ އެ ދޭތި އަޅުގަނޑުމެން ޖެހޭނެ އެކުގަ ގަބޫލު ކުރަން. އަޅުގަނޑު ދެން ޝޭހް ދެންމެ ވިދާޅުވި ގޮތަށް ވާހަކައަކީ މި ވާހަކައަކީ މަހުޖަނުންނޭ. އެކަ އަޅުގަނޑުމެން ވާއްޗިގެ ދެ ކުޑަ ދުވަސްކޮޅަކު މަސައްކަތް ކޮށްލާ ދެން ބޭނުންވަނީ ހަމަ އަނެއް މީހާ އަޅުގަނޑުމެންނާ އެކީ އުޅޭ މީހާ އެހެން ފެންނަ މީހާ، ހުންނަ މީހާ އޭނަގެ އެއް ދަރަޖައަކަށް ދާން. އޭނަގެ އަތުގަ ހުންނަ، އޭނައާ އެއް ލެވެލްއަކަށް ދާން ބޭނުންވަނީ. އާދެ، އާދެ. އެ ހަމަ ލާރީގެ ގޮތުން ވެސް އިނގޭ އޭނަ ގެންގުޅޭ ސާމާނުގެ ގޮތުން ވެސް ކާރު ދުއްވާ އެއްޗެއް ސައިކަލު އެހެން ނޫނީ ގޭ ދިރިއުޅޭ ތަން. އެޔަށް އަސްލު އަޅުގަނޑުމެންނަށް ބެލެނީ. ދެއްތޯ؟ ބަލާ ދެން ކީއްވެތޯ؟ ވަކި އިންސާނުންގެ ހުންނަ ވަކި ތޮބިއްޔަތެއް ނޫންތޯ އަނެއް ވަކި އެދުން އެގޮތަށް އައުން. މިސާލަކަށް ކޮންމެއަކަސް ބޭނުންވާނެ ހަމަ ވަކި އެންމެ ޕޮޝް ދިރިއުޅުމެއްގަ އުޅެން. އެހެނަސް ވަކި އެހެންނެއް ނޫޅެވޭނެތާ ކޮން މީހަކަށް އަދި ބޭނުން ވިޔަކަސް ދެއްތޯ؟ އެކަން އަނެއްކަމަކީ އަދި އެއީ އަޅުގަނޑުމެންގެ ނަފްސުގަ އަޅުގަނޑުމެންނަށް ލައްވާފަވާ އިމްތިޙާން އިނގޭތޯ؟ ނަފްސަށް ލިބުނު ވަރަކަށް އެ ނަފްސުގެ ދަހިވެތިކަން އިތުރުވާނެ. މުޅި ދީނުގަސް މިއޮތީ އަޅުގަނޑުމެންގެ ސެލްފް ކޮންޓްރޯލް، އަޅުގަނޑުމެންގެ އަޚުލާގު، އަޅުގަނޑުމެން މީހުންނާ މުއާމަލާތް ކުރާނެ ގޮތް ރަނގަޅު ގޮތަށް ބެހެއްޓުމުގެ ވިސްނުންތަކެއް ނުވަތަ ތަމްރީނުތަކެއް ދެއްވާފަ. އެހެންވީމަ، ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ ތި ހުރިހާ ކަމެއް. އިނގޭތޯ؟ އެގޮތަށް ބޭނުން ވުން އެއީ މައްސަލައެއްތޯ؟ އަނެއްކާ އެހެން އެދުން އެގޮތަށް އައުން އެއީ މައްސަލައެއްތޯ އެއީ؟ އޭތީގަ ހަމައެކަނި އެ ފުރަތަމަ ފަށައިގަންނަ މަރުހަލާގަ މައްސަލައަކަށް ނުވެދާނެ. އިނގޭތޯ؟ އެހެން މި ދެންނެވީ ތިމާ އެ ބޭނުންވާ ބޭނުމުގެ ސަބަބުން ﷲ ނަހީ ކުރެއްވި ކަންތައްތަކަށް އަރައިގަންނަނީ. ވައްކަން ކުރަނީ. އޭތި ހޯދުމަށްޓަކާ ދެއްތޯ؟ ހޯދުމަށްޓަކާ. ނުވަތަ މަސްތުވާތަކެތި ވިއްކަނީ. ނުވަތަ އަދި އެނޫންވެސް މީހުންގެ މުދަލަށް ނުހައްގުން އަރައިގަންނަނީ. އެހެން ގޮސް އޭނަ އޭގަ އަމަލު ކުރާ ގޮތާ ހިސާބުން ގޯސްވެގެން ދާނެ. އެހެންވީމަ، މާ ބޮޑަށް ދުނިޔޭގެ އެދުންވެރިކަން ހިތަށް ވަދެ ދުނިޔޭގެ ދަހިވެތިކަމަކީ އެއީ ހަމަ ނުރަނގަޅު ސިފައެއް. އިނގޭތޯ؟ ގޯސް ސިފައެއް. އެކަމަކު، ކޮންމެ މީހެއްގެ ކިބައިގަސް އެ ހުންނަ އިހުސާސެއް ހުރުމަކީ އޭގެ ޒާތުގަ ގޯސް ކަމެއް ނޫން. ޝޭޚް އަޅުމެންގެ މިއަދުގެ މައުޟޫޢު މުޞީބާތްތަކަށް ކެތްތެރިވުމާ ގުޅޭ ގޮތުން ދެން އަޅުގަނޑު ހަމަ ކުރިންވެސް މި ޕްރޮގްރާމް ފެށުނުއިރުގަ ހަމަ ފާހަގަކޮށްލިން މި ކަންކަމަށް ވާހަކަ ކުރިމަތިލާން އެނގުން މި ވަރަށް މުހިއްމު ކަމެކޭ. އަޅުގަނޑު މިހެން މި ދެންނެވާ ކަމަކީ މިހާރު މިސާލަކަށް ބައެއް ބޭފުޅުން ހަމަ ވަރަށް ގިނައިން ކިޔާ އެއްޗެއް. އޭނަ ވަރަށް ހަމަ ބަރާބަރަށް ނަމާދުކޮށް ވަރަށް ރަނގަޅަށް އުޅުނު މީހެކޭ އޭނައަކީ. އެހެނަސް މިހާރު އޭނައަށް ހަމަ އެ ކުރިމަތި ކަމަކުން އޭނަ ހަމަ މިހާރު ހަމަ އަތުން ފައިން ގޯސް ހެދޭ ހިސާބުގަ އޭނަ މިހާރު ހުރީ. އެހެންވީމަ ކޮބާތޯ މީގަ އަސްލުގަ ވާހަކައަކީ؟ ކޮންމެއަކަސް ވާހަކައަކީ މިކަން ހަމަ ލައިގަނެއްޖާ ކިހިނެއްތޯ މީތި ފުރަތަމަ ވާހަކައަކީ މިކަމަށް ކުރިމަތިލާން ހަދާނީ؟ އަދި މީގަ ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ ތި ފާހަގަކުރާ ފަދައިން މިހާރު ޑިޕްރެޝަންއަކީ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ވަރަށް އާންމު ބަހަކަށް ވެސް ވެއްޖެ އިނގޭތޯ. ދެން ހަމަ ބައެއް މީހުން އެކަމުގެ ތެރެއިން އަމިއްލައަށް ވަންނަން ވެސް އުޅެނީ. މީތި ގޯސްވާ ހިސާބަކީ އަތުން ފައިން ގޯސް ހެދޭ ހިސާބު. މީހަކު ހިތާމަޔާ މޮޅިވެރިކަމާ ދެރަޔާ މި ހުރިހާ ކަން ކުރިމަތިވާނެ. ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޙަޔާތުގެ އެންމެ ފަހުކޮޅުގަ ފިރިހެން ދަރިކަލެއް ލިބިވަޑައިގެން. އެ ދަރިކަލުން ނަން ނަންދެވީ އިބްރާހީމްއޭ. އެ ދަރިކަލުން ތުއްޕުޅުއިރުގަ ދުނިޔެ ދޫކުރެއްވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކޯތާފަތްމައްޗަށް ކަރުނަ އޮހޮރިގެން ދިޔަ. އަޞްޙާބޭކަލުން ހައިރާންވި. އަދި އެ ކަލޭފާނު ކީރިތި ކުރައްވާތީވެ، އެކަމާ ބައެއް ބޭކަލުން ސުވާލުވެސް ކުރެއްވި. ޙަދީޘް ކުރެއްވި މީ ރަޙްމަތޭ މި އަންނަނީ. އެ ކުއްޖާއަށް އޮތް ހިތުގައި ލޯތްބާ ރަޙްމަތް. އެކަމް ތިމަންމެން ﷲ ތަޢާލާ ނަހީ ކުރައްވާ، ރުހިވޮޑި ނުގަންނަވާ ބަހެއް ދުލުން ބޭރު ނުކުރާނަން. އިނގޭތޯ؟ އެހެންވީމަ، މިސާލަކަށް ބަލަމާ ހިނގާ، ނަމާދުކޮށް ރަނގަޅަށް އުޅޭ މީހާ، އޭނަ ހިތްއެދޭ ކަންތައް ނުވަތަ އޭނައަށް ހިތާމައެއް ގިލަންވެރިކަމެއް ކުރިމަތިވީމަ، ނަމާދަކަށް އޭނަ ހުއްޓެނީ، އެކަހެރިވަނީ. ނުވަތަ އޭނަ ކުރަންޖެހޭ އެނޫން ދުނިޔަވީ ވާޖިބުތައް އަދާނުކޮށް، މިހެން ދެންނެވީމަ ދަންނަވަންތަ އަލީ، ހަމަ ފެންވެރުން، ގައިން ތާހިރުވުން ވެސް ބައެއް މީހުން ހަމަ ހުއްޓާލޭ. ދަރިންނަށް އަޅާނުލުން. ދަރިންނަށް އަޅާނުލުން. ކޮޓަރިން ނުނުކުތުން، ގޭން ނުނުކުތުން، ކާންބޯން އަމިއްލައަށް އެކަނި އިންނަ ހިތްވުން ގިނައިރުތަ؟ އެއީ ހަމަ ގޯހަކީ އިނގޭތޯ. އެ ހިސާބަށް ގޮސްގެން ނުވާނެ އިނގޭތޯ. އެއީ މިދަންނަވާ ދެން ބޮޑު ބައްޔަކަށް ވެސް ވަނީ. އެ ބައްޔަކަށް ވެގެން ހަމަ ގިނަ ފަހަރަށް މި ޑިޕްރެޝަންއާ މި ސިކުނޑީގެ ބަލިތަކަށް ކާ ބޭހަކީ މީހާ ވަރަށް އޭގެ ނޭދެވޭ އަސަރު ކުރާ. މި ހަމަ ޑޮކްޓަރުން ދައްކާ. ވަރުގަދަ، ވަރުގަދަ، ބާރުގަދަ އެއްޗެކޭ. ޝޭ އަނެއްކާ ދެންމެ ތި ވިދާޅުވި ވަކި ހިސާބަކަށް މީހާ ދާ. އެއަށްވުރެން ހައިކޮށް ދަމުން، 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 ދަމުން އަމިއްލަ މަރުވާ ހިސާބަށް ދެއެއް ނޫންތޯ؟ އެ ވާހަކަ ކިހާ ހިތާމަވެރި ލެވެލްއެއް އަސްލު މީ މުސްލިމަކު ވިސްނަން ވާހަކަ ހިސާބަށް ދާން. ހާދަ ހިތާމަވެރި ލެވެލްއެކޭ އަސްލު މީ. އަމިއްލައަށް މަރުވުން ތިމާ ކަމަކާ ގުޅި. އަލީ އަޅުގަނޑު މުޖްތަމަޢުގަ ހަމަ އެބަ ހުއްޓެއް ނޫންތޯ ކާ މިސާލުތައް ވަރަށް ފަސް އަޅުގަނޑުންނަށް އަޑު އިވުނޭ ކަހަލަ ދެތިން ހަތަރު ވާހަކަ. އެ ދެއްތޯ ބައެއް ފަހަރަށް ބައެއް ޚަބަރުތަކުގަ އެބަ ދަންޖެހޭ ވާހަކަ. ބައެއް މީހުން ސަމާސާއަށް ވެސް ކިޔާ މިހާރު ދެން ދަންޖެހޭ ސީޒަން. ޝޭޚް މިހާރު އަނެއް ގޮތަށް މީ، އައްޔަ ބުނި ގޮތަށް ހަމަ މީހުން އެއްކަލަ ޑިޕްރެޝަންގަ މަރުވާ ހިސާބަށް ދިއުމަކީ ހަމަ ޓްރެންޑަކަށް ވެސް ވެއްޖެ. ޝޭޚް ތި ވިދާޅުވީތާ އަނެއް މީ ވާހަކައަކީ މޫސުން އައިސް ދެއްތޯ ކަމެއް ވީމަ ދެން މަރުވާންވީ ދެއްތޯ ތަނަކުން ފުންމާލަންވީ އެހެން ނޫނީ ދަންޖެހިގެން މަރުވާން އުޅެންވީ. އެހެން ހަމަ ވާހަކައަކީ އަނެއް މީ ޑިޕްރެޝަނެއްގެ އެ ހިސާބަށް ދިއުމަކީ އައްޔަ ތިބުނާ ގޮތަށް ދެން ހަމަ އަޅުގަނޑުމެން ހިޔާލުވެސް ނުކުރޭ ވަރު އަނެކެއްޗެއް ދެއްތޯ؟ އަނެއްކާ ވާހަކައަކީ މީހުން މަޖަލަށް ދައްކާ ވާހަކައެއް ނޫނޭ މީކީ. މިސާލަކަށް މަޖާ، މިސާލަކަށް މީހުން ހެއްވަން ވެގެން ދައްކާ ވާހަކައެއް ނޫނޭ މީކީ. މަރުވާ މޫސުމޭ، ދަންޖެހޭ މޫސުމޭ. ހެޔޮވާނެތޯ މިކަހަލަ ވާހަކަ މަޖަލަށް ވެސް ދައްކަން؟ އަނެއްކާ އަލީ އެކަހަލަ ޚަބަރުތައް ގެނައުމުގެ ތަފްސީލްތަކާއެކު ގެނައުމަކީ ނުބައި ނުރައްކާތެރި ކަމެއް. ސައިކޮލޮޖިކަލް އިފެކްޓެއް ހުރޭ އިނގޭތޯ. އެކަން އެ ކުރަން ބޭނުން އެމީހުންނަށް އައިޑިއާއެއް އެ ދެވެނީ އިނގޭތޯ. އަޅުގަނޑު ހަމަ މީގަ ފާހަގަކޮށްލަން ބޭނުން އެހެން ނުކުތާއެއް އެބައޮތޭ. ވަރަށް ގިނަ ޒުވާނުން އިނގޭތޯ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން، ސިނގިރޭޓު ބުއިން ނުވަތަ ބަނގުރާ ބުއިން ނުވަތަ އެނޫން ވެސް ފާހިޝް ޢަމަލުތަކަށް މަސްތުވާތަކެތި ބޭނުން ކުރުމާ ހަމަޔަށް އެބަދޭ މި ކޮންމެސް ކަހަލަ ހިތާމައެއް، މުސީބާތެއް ކުރިމަތިވެގެން އޭނާ ޖެހޭ ނުބައި އެކުވެރިންގެ ސަބަބުން. އެހެންވެ މީ ވަރަށް ހަމަ އަޅުގަނޑު ވާހަކަ ދައްކަން ޖެހޭ މައުޟޫޢެއް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ އިނގޭތޯ ވަރަށް މި މަސްތުވާތަކެތީގަ ވަބާގަ ޖެހިފަ ތިބޭ ކުދިންނާ ވާހަކަ ދައްކަން އިނގޭތޯ. އާންމު ގޮތެއްގަ ކުދިން މި ބުނަނީ މި ވާހަކަ އަޅުގަނޑު މި އޮޅުން ފިލުވާލަން ބޭނުންވަނީ ކިހިނެއްތޯ ވާހަކަ މީގެ ތެރެއަށް ވާހަކަ ވަންނަނީ. ގިނަ ކުދިން ބުނަނީ އެމީހުންގެ ގޭތެރޭގަ އެމީހުންގެ މައިންބަފައިންގެ ފަރާތުން ނުވަތަ ވާހަކަ ދެން އެމީހުން ގޭތެރެއިން ދެން ދިމާ ކަންތަކަށް ދެން އެމީހުންނަށް އެ ކެތް ނުކުރެވިގެން ދެން އެންނެ މިކަހަލަ ގޮތަކަށް މި ވަންނަނީ. މީގެ ވާހަކައަކީ ކޮންމެ މީހަކަށް ހަމަ ކަންކަން ދިމާވާނެ ނޫންތޯ؟ ބައެއް ފަހަރު ދެން އެކްސްކިއުޒަކަށް ވަނީ ދެން ވާހަކައަކީ އެކަހަލަ އެއްޗެއް މަސްތުވާތަކެތި ނަގާ މީހުންނަށް ބާކީ އޭތި ނަގާފައި ހުންނައިރު އެ ސިކުނޑި އެ އަންނަ ބަދަލުތައް، އޭތި އޭގެން ދުރުވެވޭތާ. ދެން އެ މީހާ ވަނީ އެއީ އޭނަ ބޭނުންވާ އެއްޗަކީ ވާހަކަ. އެ ވަގުތުކޮޅެއް އެއީ އޭނަގެ ފަރުވާއަކީ އޭނަ ގަބޫލު ކުރެވެނީ. އެ ހަނދާން ނެތުނީތާ އޭގެ ކަންތައް ވާހަކަ. އޭނަ ކުރިމަތިވެގެން އުޅުނު ކަންތަކުން އެކަމަ ވަގުތީ ކަމެއް ނޫންތޯ؟ ވަގުތީ ކަމެއް. އަނެއްކާ ދާނެތާ އެއްކަލަ ވިއްކާ މީހާ ވެސް އޭރު ލިބުނީތާ ބިޒްނަސް. މާނައަކީ އޭނަ އަނެއްކާ ގަންނަން ދާނެތާ. ހަމަ ވާހަކަ އަނެއްކާ ހަނދާން އަންނައިރު އަނެއްކާ ހަނދާން ހަމަ ހެޔަށް އަންނާނެތާ. ހަމަ ހެޔަށް އަންނައިރު އަނެއްކާ ޖެހޭތާ އަނެއްކާ އެއްކަލަ ކަންތައް ކުރަން. އަދި މީގަ ހަމަ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ މުސީބާތަށް ކެތްތެރި ނުވެވޭ ސަބަބުތަކުގެ ތެރޭގަ އެބައާދޭ އެފަދަ ކަމެއް ދިމާވީމަ ނުރަނގަޅު ރަޙްމަތްތެރިންނާ ގުޅުން. އިނގޭތޯ؟ އެކަމުގަ ތިމަން އެހީތެރިވާން އަސްލު ބޭނުންވަނީ ހެޔޮލަފާ މީހެއްގެ ނަސޭހަތް. އެ ވަރަށް މުހިންމު ކަމެއް. އެކަމަކު އެ ދަނޑިވަޅުގަ މި ދިމާވަނީ އަނެއްކާވެސް ނެގެޓިވް ވިސްނުމެއް ލާދޭނެ މީހެއް. މިސާލަކަށް ގޭތެރޭގަ މައްސަލައެއް ޖެހުނީ. ދެމަފިރިންގެ ދެމެދުގަ މައްސަލައެއް ޖެހުނީ. އޭނާ އަސްލު މި ޒުވާނާ މި ދަނީ ގޮސް ވާހަކަ މި ދައްކަނީ އެއްވެސް ތަޖުރިބާއެއް ނެތް، ނުވަތަ އަހުލުވެރިކަމެއް ނެތް، ނުވަތަ ހެޔޮލަފާ ނަސޭހަތެއް ވެސް ދޭން ނޭނގޭ ޒުވާނަކަށް. އެ ހިސާބުން ފަށައިގެން ދެން ރޭޝަން ތި ފާހަގަކުރި ފަދައިން އެ ދެން ވަދެވެނީ މަސްތުވާތަކެތީގެ ސަރކަލްއަށް. ނުވަތަ އޭނަ ދެނީ އަނެއްކާވެސް އާއިލާ މީހުން ދެކެ ރުޅިއަންނަ ފަދަ އައިޑިއާއެއް. ތިހިން ވެގެން ނުވާނެ. އެންމެން ތިހިންނޭ ތި ހަދަނީ. މުޅި ނެގެޓިވް ވިސްނުންތަކެއް މި ލާދެވެނީ. ކަލޭ ތިހިރީ ރަނގަޅަށޭ ދެއްތޯ؟ ކަލޭ ހަމަ ރަނގަޅަށޭ ތިހިރީ. އެކަމަކު އެހެންވީމަ މީހުންނޭ ގޯހީ. ދީނުގަ މި އަންނަނީ ހެޔޮލަފާ ރަނގަޅު އެކުވެރިއެއްގެ މިސާލާ ނުބައި އެކުވެރިއެއްގެ މިސާލު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުބައި އެކުވެރިއަކީ ދަގަނޑު ތަޅާ މީހެއްގެ މިސާލޭ. އޭނަގެ މި ކައިރިއަށް ދިޔާމަ އޭނަގެ ކިބައިން ގެއްލުމެއް ވާނެ. އޭގެން އަޅިކޮޅެއް ބުރައިގެން ގޮސް ހެދުން ފިހުން ނުވަތަ ނުބައި ވަސް ދުވުން ފަދަ ކަމެއް ވާނެ. ހެޔޮ ކަމެއް ނުލިބޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ ހެޔޮ ރަނގަޅު ރަޙްމަތްތެރިން ހޯދުމަށް. އެއްކަ ކަމެއް ދަމެއް ބޮޑުވެގެން ހިތާމަ ޖެހިގެން އަސްލު ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ އެކުވެރިއެއްގެ ވާހަކަ ދައްކާލާ ކަންކަން ކޮށްލުމަކީ ދީނީ ގޮތުން ވެސް ހަމަ އެކަމުގަ އޮންނަ ގޮތް. އެކަމު އެފަދަ ނަސޭހަތެއް ދޭނެ އެކުވެރިން ނެތި އޭނާ ގޮސް ސިނގިރޭޓު ބޯ ބަޔަކާ އެއްކޮށް ގިނަ ވަގުތު ހޭދަ ކުރަން ވެއްޖެ ނަމަ، ނުވަތަ ވިޔާނުދާ އަމަލުތަކާ އަރާގަންނަ ބަޔަކު އެއްކޮށް، އޭނާގެ މުސީބާތުގެ ކުން ރެކެން އޭނާ އިޚްތިޔާރު ކުރާ މަގަކަށް ވަނީ އެކަންތަކެއް އިނގޭތޯ. އެއީ ކަންނޭނގެ މި ވާގޮތަކީ. މީގެ ދެން ހެޔޮ ރަނގަޅު ރައްޓެހިން އިޚްތިޔާރު ކުރުން މިހާ ވަރަށް މުހިއްމު ކަމެއް. އެންމެ ކުރީންސުރެ ވެސް އެއްތޯ. ހަމަ ކަންކަން ހަމަ ދިމާވާނެ ކޮންމެ މީހަކަށް ވެސް ހަމަ ދިމާވަރަށް އޭނަގެ ކައިރީގަ ތިބޭ މީހުންނަކީ އޭނަ ހެޔޮ ބައެއް ނޫން ވެއްޖެޔާ. ދެން އޭނަ ދޭނީ ހަމަ ނުބައި ނަސޭހަތްތައް ދޭނީ. ދެން ކަލޭ މިހެން ހަދާލާ އޭރުން ދެން މިވަގުތަށް ތީތި އޯކޭ ވާނެ، ކޫލު ވާނެ ކަހަލަ ގޮތަކަށް އެދި. ދެން ވަރަށް ނުރައްކާތެރި ހަމަ ވާހަކަތަކެއް މިހުން އިނގޭތޯ ހަމަ. އެހެންވީމަ ހެޔޮ މީހުން އިޚްތިޔާރު ކުރުމަކީ ކޮންމެ ގޮތެއް ވެސް ހަމަ ކުރަން ޖެހޭނެ ކަމެއް ކޮންމެ ކުއްޖަކު ވެސް އެއްތޯ. އަނެއްކާ ގިނަ ފަރާތްތަކަށް މިކަމުގަ ދީނީ ގޮތުން ރަނގަޅު ފައުންޑޭޝަނެއް، ރަނގަޅު ވިސްނުމެއް ނެތީމަ، ގިނަ ފަހަރަށް ބުނާނެ މިހިރީ ދޯ ތިމަންނަ ވަރަށް ނަމާދުވެސް ކޮށްފީމަ އަޅުން ކުޑަ. ތިމަންނަ މިހެންނޭ ވަނީ. އެވެނި ބަޔަކު ހަމަ މިހެންނެއް ނުވެ އުޅެނީ. އަޅުގަނޑަށް ދިމާވި އިނގޭތޯ މި ވަރަށް މަސައްކަތުން އާމްދަނީ ހޯދަން އުޅޭ މީހެއް، ޓެކްސީ ޑްރައިވަރެއް އިނގޭތޯ. އަޅުގަނޑު ދަންނަ މީހެއް. އޭނަ އަޅުގަނޑާ ކުރި ސުވާލަކީ އޭނަ ހަމަ އަޅުގަނޑާ ދިމާވީމަ، ޝޭޚަކާ ދިމާވީމަ އެ ސުވާލު ކޮށްލަން ވެގެން އޭނަ ހިތަށް އަރާ ބުނާ ތިމަންނަ ވަރަށް މަސައްކަތް ކުރަމޭ. އެކަމު އަނގަޔާ އަތާ ދިމާވާ ވަރު ނުވޭ. ޓެކްސީ ޑްރައިވަރެކޭ މި ދެންނެވިސް އެހެން ފުދޭވަރަކަށް ރަނގަޅު އާމްދަނީ ގިނަ ފަރާތްތައް ހޯދަ. އެހެން ބުނެ ތިމަންނައަކަށް އުޅޭ އެހެން އެންމެން ހަމަ މަސައްކަތް ކުރާއިރު މަސައްކަތް ކުރަމޭ. އެމީހުން މަސް ނިމޭއިރުގަ ކޮންމެސް އެއްޗެއް ފޮރުވަން ވެސް ލިބޭ. އެކަމު ތިމަންނަ ގުދު ބިންދާ މިހުރާ ކުރާ މަސައްކަތުން އެއްވެސް އެއްޗެއް ބާކީ ވެސް ނޯވޭ. ކޮންކަމެއްހޭ މަދުވަނީ؟ އޭނާ ގިނަ ފަހަރަށް މި ސުވާލު އުފެއްދެނީ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާގެ މިންވަރުފުޅާ މެދު. އަޅުގަނޑުމެންނަށް އެ އިލާހު މިންވަރު ކުރެއްވި އެއްޗެއް ނޫނީ އަޅުގަނޑުމެންނަށް ނުލިބޭނެ. އެ މިންވަރަށް ރުހޭ ހިސާބުން އޭނަގެ އެ ހުރިހާ ޝައްކުތަކާ އޭނަގެ ހުރިހާ ކަންބޮޑުވުންތައް ފިލާ ދާނެ އިނގޭތޯ. މީގެ ދެތިން ދުވަސް ކުރިން އަޅުގަނޑާ ހަމަ ދިމާވި ރައްޓެއްސެއް. އޭނަ ދެން ހަމަ ބައްދަލުކޮށްފަ ދެއްކި ވާހަކަ ހަމަ ވަރަށް ހަމަ ހައިރާންކަން ލިބިގެން އިނގޭތޯ. އޭނަ ވަރަށް ބޮޑަށް އެކަ މީހުންނަށް މިހެން ދަރަމުން ދަރަމުން ދިޔަ އިނގޭތޯ. ދެން ހަމަ ކަންކަން ހަމަ އެއްކަލަ ފިތި ވާހަކަ އޭނަ އުނދަގޫވާ ދަރަޖަ ދިޔަ އޭނަ ހިތަށް އެރި ބުނި ހަމަ. ދެން ހަމަ ނަމާދުކޮށްފަ ﷲ އަށް ދުޢާކޮށްފަ ހަމަ ދަމު ނަމާދުކޮށް ސުންނަތް ކަންތައް ކުރަން ހަދާނީ. ދެން ހަމަ ދަމު ނަމާދުކޮށް ހަމަ ސުންނަތް ކަންތައް ކޮށްފަ ފަރުޟު ފަސް ނަމާދަށް ބަރާބަރަށް ހަމަ ވާހަކަ މި ފަރުވާތެރިވެ ﷲ އަށް ދުޢާ ކުރަމުން ކުރަމުން ދަނިކޮށް ހަމަ ލުއިވަމުން ލުއިވަމުން ދަރަނިވެސް ދެއްކެމުން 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 ދިޔަ ވާހަކަ އޭނަ ވަރަށް ދެން ހަމަ ވާހަކަ ސަޅި ވާހަކަ އޭނަ ކިޔާދިނީ. މާނައަކީ މީގަ ވާހަކަ ﷲ އަށް ދުޢާ ކުރުން ދެއްތޯ ވާހަކަ ހާދަ ބާރުގަދަ ކަމެކޭ މީ އިނގޭތޯ. އަނެއްކާ އިނގޭތޯ މި ކަންބޮޑުވުމާ ހިތާމަޔާ ގުޅިގެން ކުރާނެ ދުޢާތައް ދީނުގަ އެބަ ހުއްޓޭ އުނގަންނައިދީފަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުޢާ ނޫންތަ، اللهم إني أعوذ بك من الهم والحزن والعجز والكسل والبخل والجبن وضلع الدين وغلبة الرجال. ދެން ދުޢާގެ މުޅި ދިގު މާނަ ކިޔަންވެއްޖެ ވަގުތު ދާނެ ކަމަށް. އެ ދުޢާގެ ފަހުބައިގަ މި އަންނަނީ ދަރަނީގެ ސަބަބުން ތިމާއަށް މި ލިބޭ ކަންބޮޑުވުންތަކުން ވެސް ހިތާމަ ފިލުވާދެއްވާނދޭވެ. އެބައޮތޭ އެކަން ވެސް އިނގޭތޯ. އަނެއްކާ މީސްތަކުންގެ ތެރެއިން ބަޔަކު އައިސް ތިމަންނަގެ މައްޗަށް ގަދަވެގަނެ. ފަހަރެއްގަ އުޅެދާނެ ޖެހިފަ ތިބޭ ނުބައި ރައްޓިހިންގެ ކިބައިން ސަލާމަތް ނުވެގެން އުޅޭ މީސް. އެފަދަ ކަންކަމުން ސަލާމަތް ކޮށްދެވުމަށް އިނގޭތޯ. އެ ދުޢާގަ އެބަ ހިމެނެޔޭ ތިމާ ކުރެވިފަހުރި ކަމަކާމެދު ކަންބޮޑުވުން، ކުރިމަތިވެދާނެ ކަމަކާމެދު ކަންބޮޑުވުން، މި ހުރިހާ ކަންބޮޑުވުންތަކާ ހިތާމަތަކުން ސަލާމަތްވުން އެދި ކިޔަން އޮތް ދުޢާއެއް. އެންމެ ދުޢާއެއް އަޅުގަނޑު މިކީ. އެތައް ބައިވަރު ދުޢާތައް އެބަހުރި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ. ދެން އަލީ ތި ކިޔާދިން ވާހަކައަކީ ހަމަ ގަޔަށް ހީބިހި ނަގާ ކަހަލަ ވާހަކައެއް. މީގަ އައްޔަ ދެންމެ ތި ބުނި ވާހަކަ ހަމަ އަޅުގަނޑު ހަނދާން މި ހަމަ އަޅުގަނޑުގެ ރައްޓެއްސެއް ވަރަށް ފަހުން ހަމަ ދާދި އިހަކަށް ދުވަހަކު ހަމަ ވިދާޅުވި އަނެއް ބުނި ބަހެއް. މިވެސް ހަމަ އަނެއް ގޮތަށް އޭނަ ދިޔަ ހަމަ ވާހަކަ ދަރަނި މައްޗިން ދަރަނި ގޮސް އެންމެ ފަހުން އޭނަ އިމާރާތް މަތިން ފުންމާލާ ހިސާބު ހުރި. އިނގޭތޯ އަޅުގަނޑަށް ކިޔާދިން އިމާރާތް. އެކަމަސް އޭނަ އަނެއް ގޮތަށް މި ނަމާދަށް ފަރުވާތެރި ބަހައްޓާ ވާހަކަ ސުންނަތް ދަމު ނަމާދު ކުރަމުން، ދުޢާ ކުރަމުން ގޮސް އެންމެ ފަހުން އޭނަ އަނެއް އުމްރާއަކަށް ދާން ފުރުސަތު ލިބުނީ. ރޯދަމަހުގެ ފަހު ދިހައެއްގަ އާއިލާ ގޮވައިގެން. ވާހަކައިގެ މަންމަޔާ އެކީގަ ވާހަކައިގެ ސަޕޯޓް އަނެއް ގޮތަށް މީހެއް ގޮތުގަ ދާން ޖެހުނީ. އެ ހިސާބުން އޭނަގެ މުޅި އަނެއް މި ލައިފް އެކީ ބަދަލުވެގެން ދިޔައީ. އިނގޭތޯ؟ ވާހަކައިގެ ހަމަ ދުޢާ ކުރަން ވާހަކަ މީ ހަމަ އަނެއް މި ލޯނުގެ މައްޗަށް ލޯނު އަރަމުން ގޮސް ދަރަނި އަރަމުން ގޮސް ހަމަ ފުންމާލަން ހުރި މީހެކޭ. އެކަމަކު ހަމަ ނަމާދަށް، ދަމު ނަމާދަށް ފަރުވާތެރިކަމާއެކީ ހަމަ ކަނޑަނޭޅި އޭނަ ހިފަހައްޓަމުން ގެންދިޔަ. މީގަ އިނގޭތޯ ރޭޝަން ﷲ އާ ގުޅުން ބަދަހި ކުރުން ނޫން އެހެން އެއްވެސް ގޮތެއް ނޯންނާނެ އިނގޭތޯ. ކާކަށްތޯ އެހީއެއް ވެވޭނީ ވާހަކައަކީ؟ މި ދުނިޔޭގެ މީހަކަށް ވާހަކައަކީ ކޮންކަމެއްތޯ ކޮށްދެވޭނީ؟ އަނެއްކާ މީގަ އިނގޭތޯ ހަމަ އަޅުގަނޑަށް ވެސް ހަމަ ވާހަކަ އިހުސާސްވޭ. ބައެއްފަހަރަށް ހަމަ އެއްކެ އަޅުގަނޑުމެން ވެސް ވާހަކަ އީމާންކަން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ދަށްވެގެން ދޭ. އިނގޭތޯ ﷲ ވާހަކަ މިސާލަކަށް ނަމާދު ކަންތައް ވެސް ހަމަ ބައެއްފަހަރަށް ހަމަ އެއްކަލަ އަބަދު ނޫން އެއްތޯ އެއްވަރަކަށް ހަމަ ބައެއްފަހަރަށް ހަމަ އާދޭ އިނގޭތޯ ދަށްވާ ފަހަރު. ހަމަ އެނގުންވޭ އިނގޭތޯ ދިރިއުޅުމުގަ ހަމަ އެނގުންވޭ ވާހަކަ. ﷲ ވާހަކަ ކޮންޓެކްޓް ދުރުހެން ވާހަކަ ހަމަ އެނގުންވޭ ހަމަ އިނގޭތޯ. މީގަ ވިސްނާލައްވާ މިސާލެއް ﷲ އަށް އީމާން ނުވާ މީހުން ޝޭހު. ﷲ އީމާން ނުވާ މީހުންގެ ތެރޭގަ މިސާލަކަށް މިލިއަނަރު ވެސް އަމިއްލަ ދަންޖެހެނީ އިނގޭތޯ. އެމީހުންނަށް ކޯއްޗެއް ނުލިބިގެންތޯ؟ ކޮންކަމެއް ނުވެގެންތޯ؟ ކޮންތާކަށް ނުދެވިގެންތޯ؟ ކޯއްޗެއް ކާން ނުލިބިގެންތޯ؟ އެކަމަ އެމީހުންނަށް ހުރިހާ ކަމެއް ދުނިޔަވީ ގޮތުން އެބަ ލިބޭ. އެކަމަކު ހަމަ ދިމާވާ ކަމަކު އަމިއްލަ ބޮލަށް ބަޑި ޖަހައިގެން ނުވަތަ ވާހަކަ ކޮންމެސް ގޮތަކުން އަމިއްލަ މަރުވަނީއޭ. ފުރިހަމަ ނުނިދޭ ރޭގަނޑު އިނގޭތޯ ބައެއް މީހުންނަށް. ހަމަ ނުނިދޭ. އޭގެ ވެސް އެތައް ބައިވަރު ވާހަކަތަކާ މިސާލުތައް އެބަހުރި އިނގޭތޯ. ދުނިޔަވީ ޣައިރު މުސްލިމުން އެމީހުންގެ މުއްސަނދިކަމާ، އެމީހުންގެ ފޭމަސްކަން، މަޝްހޫރުކަމާ، މި ހުރިހާ ކަމެއް ގޮއްވާ ހަމަ އެ ހުރިހާ ކަމެއްގެ މައްޗަށް އެމީހުންގެ އެ ހިތާމަޔާ ކަންބޮޑުވުން ގަދައިން ގޮސް ބޮލަށް ބަޑި ޖަހައިގެން ނުވަތަ އަމިއްލައަށް މަރުވެގެން. ކިތައް މީހުން، ކިތައް މީހުން. ކޮންމެ ދުވަހު، ކޮންމެ ދުވަހު. އަޅުގަނޑުމެންނަށް މި ހީވަނީ ދެން ވަކި މި ފަގީރުކަން އައިސްގެން މި ލާރިއެއް ނެތިގެންނޭ ދެން ވަކި މިކަންކަމާ މި ކުރެވެން ނޫން، އެހެނެއް ނޫން ވަނީކީ ޝޭޚް. ދެން އެންމެ ކުރިން ޝޭޚު އެކެ ފާހަގަކޮށްލި އެކެ މި ވާހަކައިގެ ޑްރަގްސް ނަގާ މީހުންނަށް ވާހަކައިގެ ގޭތެރޭ ކަމެއް ދިމާވެގެން މި ދަނީތާ ދެއްތޯ ނުބައި ރައްޓެހިންނާ ގުޅިގެން. ދެން ބައެއް ފަހަރު އެކެ ބައެއް މީހުން ބުނާ އަޑު އެކެ މި ކީއްވެގެންތޯ ރަނގަޅު ސޯލިހު މީހުން ކައިރިއަށް ނުދަނީ ވާހަކަ އެ މީހުންނަށް މި ރަނގަޅު އަނެއް އެޑްވައިސެއް ދޭ ކަމެއް. އެ ކުދިންނަށް ބައެއް ފަހަރު ހީވާ ކަހަލަ، އޭނަ ހެރީ އަހަރެން ހާލަތުގަ، އޭނައަކަށް ނޭނގޭނެ އަހަރެންގެ ހާލަތު. އޭނަގެ އެ ހާލަތު އަސްލު އިނގެނީ އެކަ ޕާޓޭންނޭ. ވާހަކަ އެހެން ނޫނީ އެ ގޯސްކޮށް އުޅޭ. އެއީ އެމީހުން އެ ހާލަތު ގޮސް އޮތީ، އެމީހުންނަށް ވެސް ރަނގަޅު އަނެކެއްޗެއް ނުލިބިގެން އެހެން އެމީހުން އެތިބީ ރަނގަޅު ކޮޅުގެ. އެހެންވެގެން އަޅުގަނޑު ހެން ބައެއް ފަހަރު ބައެއް ކުދިންނަށް އުނދަގޫވަނީ އެއްކަލަ މި އަހުމެން ރަނގަޅު ސޯލިހު މީހުންނަށް މަޝްވަރާއެއް އަންނަ، މީހުންނަށް އަންނަ. ދެން މީގަ ވާގޮތަކީ މި އެމީހުންނަށް ވެސް ނުވަތަ އެކުދިންނަށް ވެސް ހެޔޮ ގޮތަކަށް ނޫން އުޅެވެނީކީ. އިނގޭތޯ މިސާލަކަށް މިސްކިތަށް ނަމާދަށް އަރާ އެހެނެއް ނޫން އުޅެވެނީކީ. ދެން އެހެން ވެއްޖެއްޔާ އެމީހުންނަށް ވަރަށް އުނދަގޫވާނެތާ ކޮންޓެކްޓް ކުރަން ވެސް ނަމާދުކޮށް ރަނގަޅަށް އުޅޭ މީހުންނާ ކޮންޓެކްޓް ވެސް. އަނެއްކާ އޭނަ ޚުދު އެބަ ލަދުގަނޭ މީހަކާ ވާހަކަ ދައްކަން. އޭނަ އެބަ، އޭނަގެ ހުރޭ ވަރަށް ވަރުގަދަ ފިޔައެއް އަސްލު. މިސާލަކަށް މިސްކިތަށް ގޮއްސަ މީހަކާ ވާހަކަ ދައްކާލަން އެ ހިތްވަރެއް ނުހުރޭ، ކަރޭޖް ނުހުރޭ ހަމަ އެއްގޮތަކަށް ވެސް. ބައެއް ފަހަރު ހީވަނީ ދެން ޖަޖް ވެސް ކުރާނެ އަހަރެން މިހިރީ ވާހަކަ ދެން އަހަރެންނަކަށް ވާހަކަ ފެންވަރެއް ނޫނޭ ނުވަތަ އަހަރެންގެ ލެވެލްއެއް ނޫނޭ އޭނާ ގޮސް ވާހަކަ ދައްކާލުމަކަށް. އަދި ޚާއްޞަކޮށް ދީނީ ޢިލްމުވެރިންނާ ދެން އަޅުގަނޑަކާ ނޯންނާނެ ވާހަކަ އެއްވެސް ކޮންޓެކްޓް. އެހެމަ ދެން އެ މީހުންނަކާ ކިހިނެއް ވާހަކަ ދައްކާ ހަދާނެ. އެ ވާހަކަ މި ވާހަކަތައް ނުވަތަ މި ވިސްނުންތައް ވެސް ހަމަ ކުދިންނަށް އާދޭ. އެހެން އެކަމަކު މީގަ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ބަލާފިއްޔާ ވިސްނާލައްވާ. އަޅުގަނޑުމެންނަކީ ވަރަށް މަދު ބައެއް. ވަރަށް ކުޑަކުޑަ ގައުމެއް. އެންމެން އެންމެނަށް ދަނޭ. ކީއްވެގެންތޯ އަޅުގަނޑުމެން ދޫކޮށްލަންވީ ހެޔޮ ގޮތް؟ މިސާލަކަށް ހެޔޮ މީހުން ކީއްވެގެންތޯ ދޫކޮށްލަންވީ؟ އަތްފޯރާ ފަށުގަ އެންމެން މި ތިބެނީ. ނުލާހިކު ފަސޭހަ. މިސްކިތަށް ދާއިރަށް އެންމެން ހަމަ ދިމާވޭ އެބަ. އެހެން ވެއްޖެ ވާހަކަ އެ ފުރުސަތުގެ ބޭނުން ހިފަންވީ ނޫން ހެއްޔޭ ހަމަ؟ އާދެ، އަދި އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ މުޖްތަމަޢުގަ އެ ފުރުސަތު ވަރަށް ފަސޭހައިން ލިބެން އޮތީ. ވަރަށް ފަސޭހަ. ދެން އަނެއްކާ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުމޭ، މުޞީބާތަށް ކެތްތެރި ވުމުގެ އެއް ވަސީލަތެއް ނުވަތަ އެހީތެރިވެދޭ އެއް ކަންތަކޭ އެއީ ދުނިޔޭގަ ﷲ ތަޢާލާ އެކި މީހުން ލެއްވި އެކި ހާލަތުގަކަން ދެނެގަތުމާ، ތިމާޔަށްވުރެ ދަތި ހާލުގަ އުޅޭ އެތައް ބަޔަކު އުޅޭކަން ބެލުމާ. ފެން ފޮދެއް ނުލިބޭ މީހުން ވެސް އެބަ އިނގޭތޯ. އަޅުގަނޑުމެން މުޖްތަމަޢެއް ބަލާލިޔަސް ވެސް ހަމަ ހާލަތެއްގަ ހުންނަ މީހާ ދެން އޭނަ ޖެހިގެން އޭނައަށްވުރެ ނިކަމެތިކޮށް ހުރި މީހާ ވިސްނާލީމަ އެބަ އެނގޭ ތިމާއަށްވުރެ އަދި މާ ދަށްކޮށް ދަތިކޮށް އެބަ އުޅޭކަން. އެހެންވީމަ، ތިމާޔަށްވުރެ ދަތި ހާލުގަ އުޅޭ މީހުންގެ ހާލަތު ބެލުން ނުވަތަ އެނގުން އެއީ ތިމާޔަށް ކެތްތެރިވުމަށް އެހީތެރިވެދޭ ވަސީލަތެއް. އަޅުމެންގެ ވިސްނުން ބަދަލު ކުރަން ޖެހޭ. ދެން އަނެއްކާ އަނެއް ގޮތަށް މި ޝުކުރު ވެސް ދެއްތޯ މިސާލަކަށް ގްރެޓިޓިއުޑޭ މި އޮންނަ އެތި ދެއްތޯ. ވާހަކައަކީ ލިބޭ އެތި އައި އެއްޗަށް ވާހަކަ ޝުކުރު ކުރުމުގެ ބައިވެސް އަޅުގަނޑު ހީވަނީ ކުޑަކޮށް ދަށްވަނީ ކަންނޭނގެ ގައުމެއް ތެރޭގަ. އެއީ ޝޭޚް ތި ވިދާޅުވި ގޮތަށް މިސާލަކަށް އެއްޗެއް ނެތް، އަނެއް ފައި ނެތް މީހާ އެދޭނީ ފަޔަކަށް ދެއްތޯ. ފައިވާން ނެތް މީހާ އެދޭ ވާހަކައަކީ ހުސްފައިގަ ހުންނަ މީހާ އެދޭނީ ފައިވާނަކަށް. ފައިވާން އަރާ ހުންނަ މީހާ އެދޭނީ ބޫޓަކަށް. ދެން ބައިސްކަލު އުޅޭ މީހާ ސައިކަލަކަށް، ސައިކަލު އުޅޭ މީހާ ކާރަކަށް. މި ދުވަހަކު ނިމުމެއް ނެތް އެއްޗެއްތާ ދެއްތޯ. އެހެންވެ، މި ވާހަކައިގެ އަނެއް މި އެންމެން ވެސް އެބަ ޖެހޭ މި ޝުކުރު ކުރަން ލިބިފައި އެއްޗަކަށް މި އެ މިންވަރަށް އީމާންވުމާ ވާހަކަ ޝުކުރު ހެޔޮކުރަން. އިނގޭތޯ އަޅުގަނޑު ވިސްނުން ހަމަ ހެޔޮކުރަން. އަލީ ހަމަ އަޅުގަނޑު ހަމަ އެ ރޭޝަން އެ ފާހަގަކުރި ނުކުތާ އިނގޭތޯ. އަޅުގަނޑު އެއަށް ހަމަ ކޮންމެސް ވަރެއްގެ އާޓިކަލްއެއް ވެސް ލިޔުނީ. އެބަ ހުއްޓޭ ޣައިރު މުސްލިމުން ވެސް އެ ވާހަކަ ދައްކާފަ އިނގޭތޯ. ގްރެޓިޓިއުޑް ނުވަތަ ތިމާ ޝުކުރުވެރިވުން ހައްގު ކަންތައްތައް ބަލާ، އެކަންކަމަށް ޝުކުރުވެރިވާށޭ. ޝުކުރުވެރިވުމުގެ ލިސްޓެއް ތައްޔާރު ކުރާށޭ. އިނގޭތޯ. އެކަމަކު އަސްލު ހަގީގަތުގަ އަޅުގަނޑު މުސްލިމުންނަށް އޭގެން ލިބެންޖެހޭ ހިދާޔަތް މާ ބޮޑޭ. އެހެން މިދަންނަވަނީ އަޅުގަނޑުމެން ޝުކުރުވެރި މިވަނީ ޢާލަމްތަކުގެ ވެރި ރައްބަށް. އެމީހުން ޝުކުރުވެރިވާން އެމީހުންނަށް ހުރި ކަންކަން ނޯޓު ކުރިޔަސް އޭގެ ހަގީގަތަކާ ހަމަޔަކަށް ޣައިރު މުސްލިމުންނަކަށް ވާސިލް ވެސް ނުވޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންނަށް މި ދެއްވި ނިޢުމަތްތައް، ފެނުމުގެ ނިޢުމަތް، ހަށިގަނޑުގަ ހުރި ގުނަވަންތަކަށް އެކަނި ވިސްނާލިޔަސް ޝުކުރުވެރިވާން އެތައް ބައިވަރު ނިޢުމަތްތަކެއް އެބަހުރި ދެއްވާފަ. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ހަމަވެއްޖެ އިނގޭތޯ. ދެން ހަމަ ނިންމާލުމުގެ ކުރިން ހަމަ ޝޭޚަށް އަޅުގަނޑު ހަމަ ފުރުސަތު މި ދެނީ މުސީބާތަކަށް ކެތްތެރިވުމާ ގުޅޭ ގޮތުން ހަމަ އެންމެ ފަހު ވާހަކަ ކީއްތޯ ވިދާޅުވާނީ؟ އަދި އަޅުގަނޑު ދަންނަވާނީ ދީނުގަ މި މައުޟޫގަ ވަރަށް ތަނަވަސްކޮށް އެބަހުއްޓޭ އިނގޭތޯ. ކީރިތި ޤުރްއާންގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ ކެތްތެރިވާ މީހުންނަށް އެއްވެސް މިންވަރެއް ނެތި ޖަޒާ ދެއްވޭ. އޭގެ މާނައަކީ އޭގަ ނެތޭ ލިމިޓެއް އިނގޭތޯ. އެހާ ދަރުމައާ ޘަވާބު ބޮޑޭ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ މި މައުޟޫގެ ތެރެއިން ވެސް ހިނގައްޖެ. ކެތްތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ނަމާދުން އަޅުގަނޑުމެން ވާގިވެރިވާށޭ. ކީރިތި ޤުރްއާންގަސް ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، "استعينوا بالصبر والصلاة." އިނގޭތޯ؟ ތިޔަބައިމީހުން ކެތްތެރިކަމާ ނަމާދުން ވާގި ހޯދާށޭ. އެ ދެކަމަކީ ހަމަ އެކުއެކުގަ އަންނާނެ ދެކަންތައް. ހަމަ މިއާއެކު މި ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ގޮސް ދުޢާ ކުރުމުގެ ފައިދާ އިނގޭތޯ، ޚާއްޞަކޮށް މުސީބާތުގެ ދަނޑިވަޅުގަ ދަމުނަމާދު ކުރުމުގެ ފައިދާ، ހެޔޮ ރައްޓިހިން ހޯދާށޭ. ހެޔޮ ރައްޓިހިންގެ ސަބަބުން ލިބޭ ފައިދާއެއް އެއީ އެފަދަ ދަނޑިވަޅުތަކުގަ ތިމާ ނުބައި މަގަކަށް ކައްސާލައިގެން ދިޔުމުން ސަލާމަތްކޮށްދިނުން ވެސް. އަނެއްކާ، ތިމާޔަށްވުރެ ނިކަމެތި ހާލުގަވާ މީހާގެ ހާލަތު ބަލާށޭ. ﷲ ތަޢާލާ ތިބާއަށް ދެއްވި ނިޢުމަތްތަކާ މެދު ވިސްނާ ފިކުރު ކުރާށޭ. މިހެން ގޮސް މި މައުޟޫގަ ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކިދާނެ. ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ކެތްތެރިވާށޭ، މާޔޫސް ނުވާށޭ. އިނގޭތޯ، މުސީބާތްތަކަކީ އެއީ ތިބާއަށް އިތުރަށް ސްޓްރޯންގް ކޮށްދޭ، ވަރުގަދަ ކޮށްދޭ ކަމެކޭ. މުސީބާތުގެ ކުރިމަތީގަ ކެތްތެރިވެ، ކެތްތެރިކަމުގެ މަތީގަ ދެމިހުރެއްޖެނަމަ އޭގެން ނުކުންނައިރު އިތުރު ތަޖުރިބާތަކަށް، އިތުރު ދިރިއުޅުމަށް ވެސް ކުރިއެރުންތަކެއް ލިބިގެން އެދާނެ. ޝުކުރަން އިނގޭތޯ ރޭޝަން. އަޅުމެންނަށް ވަރަށް ހަމަ މުހިއްމު އިބްރަތްތެރި ހަމަ ނަސޭހަތްކޮޅެއް އިވިގެން މިދިޔަ އިނގޭތޯ، މާޝާﷲ. ވަކިވެލަން މިޖެހުނީ އިނގޭތޯ. ޝުކުރަން ވަރަށް ބޮޑަށް. جزاكم الله خيرا. އަދި އަޅުމެންގެ މިއަދުގެ ވަގުތު ހަމަވުމުން ނިންމާލަން މިޖެހެނީ މިއަދު ކުރިން މިދިޔަ 29 މިނިޓް މި ސިލްސިލާގެ 132 ވަނަ ޕްރޮގްރާމް. އާދެ، މުސީބާތްތަކަށް ކެތްތެރިވުން މި މައުޟޫގަ އަޅުމެންނަށް މާޝާﷲ ވަރަށް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް، ޚާއްޞަކޮށް ޝޭޚުގެ ވަރަށް މުހިއްމު ނަސޭހަތްކޮޅެއް އިވިގެން މިދިޔައީ އެންމެ ފަހު ވަގުތުކޮޅު ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، جزاكم الله خيرا އިނގޭތޯ ދެބޭފުޅުންނަށް. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރު ފަހު 2 ޖަހާއިރު 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته. 29 މިނެޓް، 29 މިނެޓް.